আমি এখান কথা কই আপনারে। নাইওর যতবার কইছি, ততবারও দিছি, কিন্তু কিন্তু কিতা? ওই, ওই, কিন্তু কিতা? আমার কিন্তু ধরলায়, আমি বুঝলাম না। কিন্তু ধরমু না নি তে? তোমার কিন্তুটা কিতা? অখান হুনতাম না নি? কিন্তু যেহেতু কইরায় তে আর কইলাই নি। ওই যে যাওয়ার বাদে, বাবারে, আজকে আইতাম আছিল, কিন্তু আজকে আইতাম পাররাম না। আখতা ধরি তোমার হড়ির শরীর খারাপ করিলিছে। বাবারে, আজকে আইতাম আছিল, আইতাম পাররাম না। ফুড়িগুতারে লইয়া আওয়ার মানুষ নাই, আখতা আমার পাও ফসকি গেছে। বাবারে, আজকে লইয়া আইতাম আছিল, তে আইতাম পাররাম না, আকাশর অবস্থা ভালা নায়। দয়া করি, আল্লাহকা বাস্তে ই ধরনর কুনু অজুহাত দেখাইন না জানি। এখন যুদি রে বাবা এক অসুবিধা পড়ি যায়, তে তো ইখান মানিয়া নিতে অইবো না নি? আচ্ছা, তুমি কিতা চাইরায় অখন তা কও চাই। আমি কিতা চাইরাম, ইখান কইলে তো রাগ করিলিবায়। আপনেও রাগ করবা, আমার হউর আব্বাজিও রাগ করবা। আটউক্কা, আটউক্কা। খালি রে বাবা। আরো কান জিনিস লইয়া। সপ্তাহ বাদে। আপনে রাগ করইন না, আমি কিন্তু মাতিরাম ফ্রি মাইন্ডে, বাপ হিসাবে মাতিরাম, বাপ কইয়া মাত মাতিরাম। আরে বাবা, খালি কিতা, একবারে কইলাও রে পুত, কিতা? কইরাম, ইবরে আমার শরীর শরীর খারাপ, নি না ভালা আছে? না, মোটামুটি আল্লাহর রহমতে ভালা। তোর মার শরীর গো মাই খুব ভালা। আলহামদুলিল্লাহ। আল্লাহর রহমতে আপনারও তো কোনো সমস্যা না, না, আমার কোনো সমস্যা নাই। আর আবহাওয়া হয়তো হোক, আকাশর অবস্থাও খুব ভালা, এবং আমি আবহাওয়ার খবর দেখে আইছি, ই সপ্তাহ কোনো মেঘ টেঘ নাই, বুঝছেন? নাই, নাই। দয়া করিয়া, দয়া করি আপনারা জাগাত থাকইন জানি, কি বারে দিবা কইছইন? শুক্রবারে। শুক্রবারে জুম্মার আগে আইবা না জুম্মা বাদে? জুম্মা বাদে। জুম্মা বাদে। আচ্ছা, ঠিক আছে, শান্তি ভরে খাইয়া আই। ইতা কিতা শুরু করছো তুমি? কিতা শুরু করছো? আমার বাপর বাড়িত দিরায়? না কিতা কুনু জেল হাজতো দিরায়? ই কিতা প্রশ্ন? দেখছইন নি, রাগ করিলায়? ও বেটি, রাগ করিলায়, দেখছইন নি? আমার কুনু মাততারি সহ্য অয় না, আমি বুঝলাম না কুনতা। আচ্ছা রে, তুমি মাথা, এ বেটি, মাথা গরম করিস না। আব্বা, আমি মাথা গরম করতাম না তো কিতা করতাম? মানুষটা কিতা শুরু করছইন? বাড়ি থাকি বারইছি পর থাকি কিতা শুরু করছইন? এক জাগাত, এক জাগাত, এক জাগাত আটকানি, একটা কিতা শুরু করছইন রাস্তার মাঝে? তে আর কিতা করতাম? বারবার দৌড়াইয়া দেই, এর পরেও তো বেইমানি করিলাও। এখন আমি চিন্তা করি, তুমি বেইমানি করো না আমার হউরে বেইমানি করইন না আমার হড়িয়ে বেইমানি করইন, আসলে বেইমানটা মানুষটা কে আমি অখন তা চিনতাম পারি না। দামান বেটা, তুমি মনে হয় বেলাইনে যাইরায় গিয়া, আমরারে যেমন কি বেইমান টেইমান ডাকিলিলায়। মূল কথা কিতা বুঝরাম আমি, তুমি চাইরায় আমি নাইওরে যাইতাম না, নানি? আটকি যাইতাম, অখানও চাইরায় নানি? ও বেটি, তুই ইলা মাতিস না, বুঝছস? আমি তানরে প্রশ্ন করছি। তার মায় নানি বার চাইরা, বুঝছস নি, ফিটা চাইটা করছে গিয়া খাইলিবে। না আব্বা, আমার রিজিকও নাই। কিতা? হি? কিতা চাইরায় তুমি? আমি চাইরাম অখানউ যে আপনে শুক্রবারে কইছইন, শুক্রবারে দিলাইন জানি, না নাইলে আমারে কইয়া দেউক্কা যে রবিবারে, রবিবারে আইবা। আরো দুই দিন দরকার তো টাইম ব্যাগ দিয়া কিতা করতে বেটি? ব্যাগটা দেও আব্বা। ব্যাগ থাকুক আমার গেছে। আব্বা, আমার কাছে দেইন না। ধর, আয়। এই, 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 এই বেটি। ইতা নাই, এই। ইতা রাগ নাই। ইতা আমার চাইরা আমি তান গিয়া মিনত করতাম, আমার আমরাই মিনত করতে না তান দিয়ে। যাও, যাও। বেটা রে, দেখো রে। সম্ভব নাই। এসো দে রে। ও বেটি। এ রে, ও শিবা, হুন, হুন গো মাই। ও দামান বেটা। মাবুদ, ই কুন জ্বালার মাঝে আমি পড়লাম, দেখো চাইরবার। অখন ফুড়িরে নাইওর নিতাম, অখন আমি কার দুয়ারো যাইতাম, গিয়া কারে কাজ আমার ঘরর জিনিস হারছে, কিন্তু সারা গাঁওর মাইনষে জানইন, আমি কুন্তা জানি না। বাহ, কি সুন্দর। বুঝলাম না, ইখান আমারে কইয়া লাভ কিতা? আমি কিতা হারা গাঁওর মাইনষরে কইছি নি? হারা গাঁওর মাইনষরে তুমি কইছো না অন্য কেউ কইছে, ইখান আমার দেখার বিষয় না। চুপচাপ কইরাম, বালায় বালায় সোনা কই লুকাইছো, অখানতা বার করিয়া দিলাও। মানে, মানে? তুমি কিতা কইতে আছো রে? আমার ঘরর সোনা আমি লুকাইয়া রাখতাম কেনে? আমার ঘরর সোনা ঠিক আছে, কিন্তু সোনাগুন তুমার নায়, সোনাগুন আমার। চুপচাপ কইছি, বালায় বালায় সোনাগুন বার করিয়া দিলাও। চুমকি, তুমি কিতা কইতে আছো রে? তুমি কিতা কইতে আছো রে নি? আমি তুমার সোনা চুরি করছি? মাইনষে কিতা কয় কথা? হ্যাঁ? বুঝে কইলে গাধায়ও বুঝে। আর আমি যে তুমারে অত সুন্দর করিয়া কইরাম, ইখান কিতা তুমি বুঝরায় না নি? তুমি চুপচাপ বালায় বালায় বেজাল বাড়ার আগে সোনাগুনতা দিলাও, আর অশান্তি বাড়াইও না কইলাম। আর অশান্তি যুদি বাড়াও না নি, আমি ঘরর ভিতরে আগুন ধরাই দিমু কইলাম। তুমি আগুন ধরাইবায়, আমি কিতা বই থাকমু নি? তুমি আমারে ডাইরেক্ট চুর কইরায়, আমি কিতা বই থাকমু নি? আমি তুমার সোনা নিছি না। তুমি নিছো না, তাইলে কিতা বাইরে মাইনষে কিতা আমার ঘরো হামাই সোনা নিছে নি? আর কে নিছে ইখান যুদি জানতাম, তে তো তারে এখন ঘরর মানুষ ছাড়া চুরে জানিয়া বই রইছে যে আমি সোনাটা কই লুকাইয়া থইছিলাম। চুরে কিতা আর চুরি করে না নি? গাঁওত কিতা সব বাড়িত কিতা চুরে আমারে উল্টা পাল্টা বুঝান, আমারে উল্টা পাল্টা কিন্তু বুঝান দিও না, কইছি বালা বালা। এখনো সময় আছে, তুমি চুপচাপ আমার সোনাটা বার করি দিলাও। আমি তো কইছি তুমার সোনা আমি নিছি না। তুমি নিছো না, আর আমি কইরাম সোনাটা তুমিউ নিছো। এরে, বালা বালা কইরাম, বার করিয়া দিলাও। আর যুদি বার করিয়া না দেও, আমি কিন্তু অন্য রাস্তাত যাইতে বাধ্য অইমু। অন্য রাস্তা? অন্য রাস্তা বলতে তুমি কিতা বুঝাইতেছো রে? হুনো, আমি কিতা কইমু। তুমার বইনর সোনা আমার কাছে থোয়া। তুমি যুদি আমার সোনাগুন বালায় বালায় বার করিয়া না দেও, তুমার বইনর সোনা আমি গায়েব করমু, করিয়া কইমু এগুন চুরি অই গেছে, আর নাইলে কইমু তুমি নিছো নি। পরে তুমি তুমার বইনরে সামলাইও। চুমকি, বালা বালা কইরাম, তুই আমার বইনর সংসার ভাঙ্গার চেষ্টা করিস না। হুন, তাই তাইর হউর বাড়ি বিশ্বাস করছে না, বিশ্বাস করছে আমার বাড়ি। আমার বাড়িত আনিয়া রাখছে। তুই উল্টাপাল্টা কুনু কিছু করবে না। ও তো, ও তো আসল রহস্য বার অইছে। বইনর সোনা কুনগুন, আমার সোনা কুনগুন, ইখান তো বালা করিউ চিনরায়। তার লাগি বইনর গুন সযত্নে রাখি দিছো, আর আমার সোনাও নাই। অখান নানি কাহিনী? হুনো চুমকি, তুমি যেটা চিন্তা কররায় আসলে ইটা নায়। আমি তুমার সোনা নিছি না, আর বইনর সোনা কুনখান আর তুমার সোনা কুনখান, ইখান আমি চিনতাম না কেনে? আমি তুমার সোনা নিছি না। আচ্ছা, তুমি একটা জিনিস কও চাই, আমি কুনু বিপদো পড়লে তুমার লগে আমি শেয়ার করি না? অবশ্যই। তো সবটা যুদি তুমার লগে আমি শেয়ার করি, আমার যুদি দায় দরকার অইতো, তে তো আমি তুমারে কইলাম অনে, আমি কেনে তুমার সোনা নিতাম, কও চাই? আমি ই সংসারো আওয়ার পর থাকি খুদিয়া, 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 খুদিয়া তুমার যখন যা লাগছে, যখন যা লাগছে, আমি তুমারে হেল্প করছি। তাইলে তুমি আমার ই সোনা বায়দি কিতার লাগি আত, মানে, লাম্বা করছো, ইখান আমি ভালা করি জানি। আজকে দেখি আমারে দেখিয়া বেজার, কুনু সমস্যা অইছে নি? আমারে কিতা কওয়া যাইবো নি, কদরিছ ভাই? আসলে ভাইসাব, কুনু সমস্যা নাই, এগু আমরার একটু পারিবারিক বিষয়। আমরা এখন যাইগি। খাড়াউক্কা তে। আমি যে যাইরাম তুমানতার গেছে, ও তুমিতাইন যে আমারে ফালাইয়া যাওগি, দীর্ঘ এক বছর বাদে যাইরাম, কিতা দরকারে যাইরাম আমারে জিকাও, কারণে আমি তো বিপদো পড়ি আইছি, এমনে তো আর আইছি না। মনো রং থাকলে জিকাই, মনো শান্তি থাকলে জিকাই, মনখান বালা থাকলে জিকাই। মন শান্তি নাই, বালা নাই, এর লাগি তো মুখখান বন্ধ করি বই থাকছি ভাইসাব, বুঝরা না? বুঝরাম ভাই, আপনার মনো শান্তি নাই, কিন্তু আমি তো আইছি আপনার গেছে একটা দরকারে। বুঝরাম ভাইসাব, আমি বুঝতাম পারছি। আপনে যে আমার বাড়ির রাস্তা বায় রুয়ানা যে অইছইন, আমার গেছে যে যাইরা, আমার আন্দাজ অইগেছে। আপনার দরকারেউ যে আইছইন আমার গেছে, বুঝতাম পাররাম, কিন্তু ভাইসাব বেজার অইবা না, আমার আর কুনু সময় নাই হুনার। না রে বা কদরিছ ভাই, এরে, আমি বড় আশা করি আইছি, আল্লার দুয়াই লাগে। আমার কথাখান তো অন্তত পক্ষে হুনো, এই একটুতা সময় আমারে দিলাও। বুঝরাম ভাইসাব, আপনে বিপদো পড়িয়াউ আইছইন। কিতা কইতা, একটু সকাল কইলিবা, আমরা একটু কামে বার অইছি। ভাইসাব রে বা, আমার ফুড়িরে আইছলাম আমি নাইওর নিতাম। যাই হোক, বুঝাইয়া বাজাইয়া আমার ফুড়িরে লইয়া অলরেডি বার অইগেছি। দামান বেটা আইছইন আউগাইয়া দেওয়া। ইয়া মা, পথো এক তিনখানো বেটা আটকিলো। আটকিয়া খালি আমারে নানানতা বুঝাইলো। ইতা দেখতে দেখতে আমার ফুড়ির উঠি গেছে গুছা। আমার ফুড়ি পথ থাকিন ফিরি আবার বাড়িত গেছেগি, বুঝছইন নি? আমার লগে আর বাড়িত যাইতো না। অখন আমি কিলা তাইর মারে কইয়া আইছি, ফুড়ি লইয়া আইরাম, খালি আতে বাড়িত যাই কিলা? অউ রে বা ভাইসাব, আইছি আমি তুমার গেছে। তুমি যুদি একটু দামান বেটারে বুঝাইয়া আর আমার ফুড়িগুতারে বুঝাইয়া আমার লগখানো দিতে, আমার ফুড়িগুতারে একই নাইওর খান দিতা। ভাইসাব, ইতা অইলো আপনার আর দামান আর হউরর বিষয়। ইতা আপনে গেলেউ শেষ অইযিবো। আমরারে আটকাইও না। আমরা আরোকটা বিষয়ে বারাইছি, কইলাম না নি? আটকি আমরা পারতাম না। আপনার লগে যাইতাম পারতাম না। না রে গো বইন, আমার দামানিগু আস্তা মুলি একটা বেবাট, বুঝাইলেও বুঝে না, বুঝছো নি? এর লাগি না করিও না তুমি। ও কদরিছ ভাই, তুমি যাইতায় না নি আমার লগে? না রে বা ভাইসাব, পারতাম না মনে লয়। আমি আপনারে ঠাস করি না করিলিছি, আমার বিবেকে বাধা দের, কিন্তু এর বাদেও না না করিয়া পারলাম না, কারণ মনর আগুন ভাইসাব সবে দেখে, মনর আগুন কেউ দেখে না ভাইসাব। আমি যে জ্বলিয়া পুড়ি আংরা অইযাম, শুধু কইতাম পারলাম না, সইতাম পারলাম না, পারতাম না ভাইসাব, আপনার কথা রাখতাম। একটু কষ্ট মষ্ট করি পারতায় না নি আমার লগখানো যাইতায়? ভাইসাব, আপনারে আমি পথ এখান বাতাইয়া দিতাম পারি, যুদি কইন কিতা পথ বাতাইয়া। পথ? জি। কুন পথ? অখন আমি কার দুয়ারো যাইতাম? আপনে এক কাম করউক্কা, কেউর দুয়ারো যাওয়া লাগতো না, আপনার চকুর সামনে আছে দুইজন মানুষ। না, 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 কইরাম, নাম কইরাম। মইনুদ্দিনর বন্ধু গিট্টুর কথা কইরাম, তারা একলগে সঙ্গ দি চলে, আপনে তার গেছে যাউক্কা, গেলে মনো লয় ভালা অইবো, আপনার ফায়দাও অইবো। আমার দামান যে মইনুদ্দিন, ইগু একটু তেড়া, বুঝছো নি? অখন গিট্টু ফুয়ার কথা হুনবো নি আমার? হুনবো, হুনবো। কিতা কইন? রাইতে দিন, দিনে রাইত তারা একলগে সঙ্গ দি চলে। আমি পারতাম নায়। মনা ভাইনু বেজার অইবা না আমার কথা খানে আপনে। আমি আবার তো নাই চলে, কারণ আমি তো জ্বলি আংরা অইগেছি। আচ্ছা রে, পয়সা যাউক্কা। মনো কুন্তা নিবা না। তুমার রাগ উঠছে, আমার ইনো কুন্তা করার আছে নি? আমি এখান কইতাম তো পারি না আমার হউররে। আমার হউররে তো ইনো বাদ কুন্তা কইছি না। আমার হউররে কইছি, "আব্বা, পড়তে ফিরেও আপনে নেইন। নেওয়ার পরে তাই বেমার পড়ি যাইন, নাইলে আপনার এইন বেমার পড়ি যাইন, হেইন বেমার পড়ি যাইন।" অউ উজলত কুন্তা দেখাইন না জানি, যেদিন কইরা দিবা আনি, অউদিনটা উজলাইন জানি। এদিন তুমি তো করলা কেনে? আর তুমি তুমার সেং করি মারি উঠলা কেনে? আর তুমি আইলা কিতার লাগি বাড়ি? আমি কইছি নি, নাইওর দিতাম না? ইতা কুন জাতর মাত মাতো তুমি, হি? কার রাগ উঠবো না? তুমি আটরায় আর কইরায়, আটরায় আর কইরায়। তে আমার রাগ উঠবো না নি? তুমার অত কিতার লাগি জ্বাল আমার বাপর বাড়ি যাওয়ার সময়? অত বেদ্দা কিতার লাগি, হি? যুদি দেওয়ারও ইচ্ছা অয় না, তে তো বাড়িত থাকতে না করতায়, রাস্তাত গিয়া Ben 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 কররায়। তে আমার রাগ উঠবো না নি? এই, বেন বেন এমনে করে নি? তুমরা হাবু গুষ্টি লাগি বেইমান, তুমরা লাগি বেইমানর গুষ্টি। বুঝছো নি? যতবারও তোর বাপে নাইওর নিলা, একবার কইলা তোর আমার হড়ি বেমার পড়ি গেছইন, আরকবার উঠিয়া কইলা কিতা তাইন নিজে বেমার পড়ি গেছইন, আরকবার উঠিয়া কইলা ওবার লইয়া আইতো কেউ মানুষ নাই। কতবার, যতবার তুই নাইয়ত গেছত, ততবার একটা না একটা বেঙ্গা লাগাইছত না? একদিন নাইয়ত থাকি আইছত ঠিক মতো, তারিখ মতো আইছত নি, কছাইন? আমি ইচ্ছা করি আইছি না। কারণ অইছে বাপর বাড়ি গেলে মাইনষে দুই একদিন থাকতো চায়, দুই একদিন বেশি থাকতো চায়। গেলাম আর আইলাম, ইটা কুন জাতর নাইয়রি, হি? আর দেও তো 3 মাস 4 মাস ঘুরাই ঘুরাইয়া। এই, ওই তো গেলে পয়েন্ট। আমার কথা অইছে কিতা জানোস নি, যাইতে নাইয়রিত 2 3 দিনর জাগায় যাস, তে 6 দিন ছুটি লস না কেনে? 6 দিন আমারে কস না কেনে, আমি 6 দিন থাকমু? হে, নাইলে 6 দিনর লাগি যাস, 9 দিন থাকস না কিতার লাগি? ই ফুয়ালাও বেইমানি শুরু করো কিতার লাগি, আমি বুঝলাম না। আমারে যেন কও মঙ্গলবারে আইতা, ই মঙ্গলবার না, বাদর মঙ্গলবারে তুমরা, আমি বুঝলাম না কুনতা। তুমরা মূলত বাপ ফুড়িয়ে কও না কিতার লাগি যে আমি 5 দিন বেশি থাকমু, 6 দিন বেশি থাকমু, হে? কি দেউরা বেটাটা তাইন? তাইন আমারে কইবা, আমি কইমু 4 দিনর লাগি আমি আমার বাপর বাড়ি যাইতাম, আর তাইন আমারে দিলাইবা। 2 দিনর লাগি যাইতে চাই কইয়া, ইখানও দিতো চাইন না। ফুলা মারি বই থাকইন। আর আমারে 6 দিনর লাগি যাইতে দিবা আমার বাপর বাড়ি। তুই যেলা বেইমান, তোর বাপও অলা বেইমান, বুঝছো? তোর বাপে যেন কইতো রে, "বাবা, আমার ফুড়ি কিন্তু 2 দিনর লাগি যার, 2 দিন বাদে আইতো নায় কিন্তু, আমি 4 দিনর লাগি তুমারে কইয়া নিলাম রে বাবা, 4 দিন বাদে আমি তুমারে আনি।" সাবধান করি দিও। তাইলে কিন্তু শেষ অই যায়। 10 কথা কইতে আমারে কইবা, আমার বাপরে বেইমান কইবা না। সাধে কইনি। তোমার হউর লাগে না? সাধে কইনি আমি, সাধে কইনি। তুই তো তুমরা দুইজনে মিলিয়া তো বেইমানি করো। দেখো, কিলান মাতইন, হি? সম্মানও নাই আমার বাপর প্রতি এক জারা। ফট করি হউররে বেইমান, বেইমান 14 বার কইরায়। খারাপ লাগে না? আমার খারাপ লাগতো কিতা? আমার খারাপ লাগতো কিতা? আমার বউর কাছ থাকি যে ব্যবহার পাই, আমি আমার হউরর কাছ থাকি তো সেম ব্যবহার পাই। ওই লাগি ওখান থাকি আমি যাইতাম কি চাই? কেন আমি শান্তি পাই না? তুমি খালি আলা তুলা আমার লগে লাগাত থাকো। লাগি কিতা, আমি সাধে লাগিনি? তুই কিতা আছলে আর তোর কিতা বানাইছি ইখান মনো আছে নি? কত বড় খবিস আছলে তুই, এখন কত বড় বালা করছি ইখান জানোস নি? এখন অন্তত পক্ষে কথা 10টার মাঝে অন্তত পক্ষে আটটা কথা ঠিক পাই। হ্যাঁ? এরে, মুখ সামলাইয়া মাতো। আমি বেঠিক কিতা আছলাম যে তুমি আমারে ঠিক করছো, হি? উল্টা পাল্টা মাতিও না। হেষে এমন যাওয়া যাইমু না নি, জিন্দেগিতে আমার আর মুখ দেখতায় না তুমি। ইতা তো কস বে। যাস তো না, এদিন গিয়া দেখা আমারে। তোর কুনু গুয়া আছে নি, তোরে গিয়া জাগা দিতো? ইয়াল্লা, ইয়াল্লা, দেখরায় নি, হে কিতা কইরা? এরে, এখনো কিন্তু আমি তুমার টান টানরাম, বাপর টান টানরাম না। যুদি বাপর টান টানি না নি, তে কিন্তু দেখবা এক দিক লাগাইলিমু। অইছে, যা, যা, তুই কিতা করবে আমার বালা করি জানা আছে, বুঝছত নি? তুমি কিতা করবায়, তোর বাপে কিতা করবা, তোর মায়ে কিতা করবা, তোর মামুন্তে কিতা করবা, তোর চাচাইন্তে কিতা করবা, ইতা হকলটা আমার জানা আছে, হকল আবু গুষ্টিরে আমি চিনি বে। কি অবস্থা? হউর বাড়ির মানুষর প্রতি এক জারা তো সম্মান দেখাও। ইতা বহুত আছিল, বহুত সম্মান আছিল ইতার প্রতি আমার। ইতা কিতা এমন তুমার মহাভারত অশুদ্ধ করিলিছে যে তুমি এরার প্রতি সম্মান নাই তুমার, তুমি কিলান মাতরায় ইতা? এই, আমি কিলা আর কুন গুরে কুন সময় সম্মান করা লাগবো, তুই আমারে হিকানি লাগবে না। আমি তুমারে হিকাইতে চাইরাম না, কইরাম শুদ্ধ করি মাতো, আর নাইলে কিন্তু আমিও তুমার ফ্যামিলির লগে তুমার বাপরে সুজা সাদা কইবায়। যুদি আর কুনুদিন নাইয়র নেওয়া তাই, 7 দিনর লাগি যুদি নেইন তো কইবা 7 দিনর লাগি, আর যুদি 6 দিনর লাগি কইন নেইন, 6 দিন কইবা। বুঝছো নি? বেইমানি মাতিতা না, দাড়ি কইতা নাই আমার বাপে, কইতা নাই তুমার। আমিও জীবনে দিতাম না দাড়ি, মনো রাখিস। দাড়ি রাখছে বেটা, বেইমান অইছে। সবতার বাদে কথা অইছে কি, আপনে কে? আপনারে তো চিনলাম না। চিনতায় না আপনে। আর ইনো না চিনার কিতা আছে? তাইন অইছইন আমরার মইনুদ্দিন আছে না, মইনুদ্দিনর হউর। ও। ওই গো মাই, ওই মইনুদ্দিন বেটার হউর অইলাম আমি। আপনে জানলা কিলান আমার ঘরর দুর্ঘটনার খবর? ইতা গো মাই, বউত ইতিহাস। বাতাসে বাসে, ওই যেমন চার দোকানো বইয়া এক কাপ চা খাইছি, হুনছি অনো মাত, পানর দোকানো গিয়া একটা খিল্লি লইছি, হুনি অনো মাত, এর বাদে খেওয়া ঘাটো, খেওয়া পার অইরাম, হুনি এক মাত, আটে ঘাটে বাটে, মানে কুনু জাগাত বাকি নাই, একে খালি ও তুমার ঘরর দুর্ঘটনার খালি মাত খানো চলে। ও হুনছো নি? ও হুনছো নি মাত? কুনু জাগাত আর মাত বাকি নাই। সব জাগাত, পুরা গাঁওর একবার খেওয়া পর্যন্ত গেছে গি আমার ঘরর খবর। কি একটা অবস্থা! মাইকো কিতা অ্যানাউন্স করছিলা নি? আচ্ছা, আপনে আমারে একটা কথা কইন চাই। হুনছইন তো বুঝছি, বালা কথা। না, আমরার কাছে কিতা কুনু দরকারে আইছইন নি? ওই গো মাই, এক বিপদো পড়িও আইছি, বিশেষ একটা দরকার। তালই সাব, আমরার কাছে দরকার? আচ্ছা, কউক্কা চাই, কিতা দরকারে আইছইন? আচ্ছা রে পুত, কইরাম। কইরাম, ইনো উবাইয়া মাতা ঠিক অইতো না, আশপাশ থাকি মানুষ অইবা, ও সামনে অকল গিয়া কইবা। অনো কইতে কিতা সমস্যা? একটু সমস্যা আছে রে গো মাই। আচ্ছা, আও না, আও না। একটা মিনিট, একটা মিনিট। না, মানে, কইতাম আছলাম, ও খালি তো আটাইরা, কিতা নু কইলা দরকারি মাত, একটু মাতবা নি? ওই দুঃখতে আর। হুনো গো মাই, তুমার তানে আমি কইরাম, তুমি তাইন যে বিপদো পড়ছো, ই বিপদ থাকি উদ্ধার করার দায়িত্ব অইলো আমার। হ্যাঁ? আর আমি যে বিপদো পড়ছি, তুমি তাইন যুদি আমারে অখান থাকি উদ্ধার করো, তে আমি তুমার তান অউ বিপদ থাকি উদ্ধার করি দিলাইমু। কথা তো মাথা মুন্ডু কুন্তা পাইলাম না। আচ্ছা। আমরার বিপদ আপনে দেখবা, আপনার বিপদ আমরা দেখমু। আমরার বিপদ আপনে কিলান দেখবা, হি? হ্যাঁ, তুমি একটু থামো না। তালই সাবে যেহেতু কইছইন মুরব্বি মানুষ, নিশ্চয়ই এর একটা কারণ আছে। কউক্কা তালই সাব, কিতা? হুনো গো মাই, হুনো রে বাবা, আমি আইছলাম আমার দামান্দর বাড়ি, আমার ফুড়িরে নাইওর নিতাম। বুঝাই বাজাইয়া মোটামুটি বারইয়া লইয়া আইছি বার থাকি, যে শুক্রবারে আনি আবার দিলাইমু। দামান বেটায় কইলা যে আউগাইয়া দেওয়ার। ইয়া মাবুদ, তিন খানো বেটায়, তিন নমুনার মাত মাতলা। তেও ঠিক মতো দিলে, তেও তা করি ওতা, ইতা হুনতে হুনতে নানি আমার ফুড়ির উঠি গেছে গুসা। আমার ফুড়ি আধা পথ থাকি না আবার দামান্দর বাড়িত গেছে গিয়া। অখন কয় আমার ফুড়ি যাইতো না। ইবা তাইর মায় অপেক্ষা কররা। অখন আমি খালি আতে কিলা যাইতাম? তুমি যদি রে বা একটু সুপারিশ করিয়া আমার ফুড়ি গুতারে নাইওর খান নেওয়ার যদি একটু সুযোগ খান করিয়া দেও, তে আমি কথা দিলাম, তুমার তান খান আমি দেখমু। তালই সাব, আপনে আমারে মাফ করবা, আপনার কথা আমি রাখতাম পারতাম না, কারণ আপনে নাইওর নিবা, আপনে টাইম মতো আবার ফিরাইয়া আনিয়া দিতা পারতা না, আপনে কথা রাখতা পারতা না, শেষে মইনুদ্দিনে আইয়া আমারে ধরবো। অয়, অয়, তুমি ঠিকউ কইছো। হুনুক্কা তালই সাব, এর আগেও আপনে অউ সেম কাহিনী করছইন। তানরে নিছইন, নিয়া এরপরে সময় মতো দিছইন না। কইন 3 দিনর কথা, রাখইন 6 দিন। তে পয়লা ভুলকা ভুলকি না করি, একবারে পয়লা তো কইতে পারইন যে আমি 6 দিন রাখমু। তো আর ই সমস্যা অয় না। ই খামোখা কিতার লাগি আপনে বেজাল খান বাড়ান কইন চাই? ও মাই, তুমি ইতা বুঝতায় নায় গো মাই। 6 দিনর কথা কইলে তার পাঁচ বাই পাঁচ খানো যায়গি। দিত না, জীবনেও হে দিত না। এর লাগি 3 দিনর কথা কইয়া নিয়া 6 দিন রাখি মায়া পিতি, খালি মায়ায়। 100 বার দিব, কেনে দিত না তালই সাব কইন চাই? তার তো সমস্যা অইলে কিতা জানইন নি? তার সমস্যা অইছে আপনে কথা দিয়া কথা রাখইন না। আপনে সময় মতো যদি দিলাইতা, তে তো অবশ্যই কইলো না। আর দরকার অয় আপনে 6 দিনর জাগাত 10 দিন কইয়া রাখবা। 10 দিন কইয়া রাখলে 6 দিনর মাথাত যদি দিলাইন, হে আরো খুশি অইবো। আচ্ছা রে বাবা, ই ফিরে আমি সময় মতো আনিয়া দিমু নে। আও, আমার লগ খানো আও। না তালই সাব, ই কেসো যাইতাম পারতাম না। আপনে আমরারে আল্লার রাস্তায় মাফ করউক্কা। আমরারও কত টেনশন আছে, বুঝছইন নি? আমরার বাড়িত একটা অত বড় একটা দুর্ঘটনা ঘটি গেছে। তালই সাব, আমরা যাইতাম এক মোল্লার বাড়িত, গিয়া বিরুন চাইল ফড়া আনতাম, আনিয়া পুরা গাঁওর মাইনষরে খাওয়াইতাম। আমার অত বড় একটা বিপদ ঘটছে, চাচাজি। আপনার কামো আমরা পারতাম না, আমরার এখন কাম আছে, আমরা চাই। তোমার তো মাথা উতা নষ্ট অই গেছে, তুমি তালই সাবরে কইরা চাচাজি। আচ্ছা, তালই সাব, মনো কুন্তা নিবা না, আমরারে ছাড়ি দেউক্কা। যাইতা না, নায় নি? ও বেটি, হুদার খানো খা বিরুন চাউল আস্তা গাঁওয়ালারে খাবাইতায়। চুর তো ঘরো, চুর ঘরো থইয়া বারে তুকাইলে লাভ অইবো নি, হে? তালই সাব কিতা কইলা? আপনে স্পষ্ট করি ভাঙ্গিয়া কইন চাই, কিতা কইতে চাইরা? বুঝলে বুঝবাতা, না বুঝলে তেজপাতা, বুঝছো নি? বুঝলে বুঝো, না বুঝলে নাই, আমি তা। তালই সাব। এরে, কিতা কইয়া গেলা? ঘরর মানুষ তো, তার মানে কিতা আকার ইঙ্গিতে বেটায় মনে টের পাইছে তুমি ইখান নিছো? নিয়া মনে বাজারো মনে বেচছো, বেটায় মনে দেখছে। আর তো কুন্তা না, নাইলে তো বেটায় ই কথা কওয়ার কথা না। তাইলে বেটায় তুমারে কইতো কেনে? কেনে কইতো তুমি বুঝো না নি? বেটায় যে কইছে যে বেটার লগে বেটার দামান্দর বাড়ি যাওয়ার লাগি আমরা গেছি না, এর লাগি দুশমনি করি কইছে। আমি কুন্তা জানি না, আমি আচ্ছা, আচ্ছা, অন্য তো এইগুলো আবার কথা। এমন তাড়াহুড়া করলা, মানে স্যান্ডেল খানো? না, বাদ দাও, আর কিতা করবা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই যাইতায় গো চাচা? চাচা, শরীর খারাপ নি? ওরে বাবা, কিছুটা শরীর খারাপ। ও বেটা, তুমার হউর আইছইন, বেটিরে নাইওর নিতা, কিতা বেটা? নয়া করি কুনু দায় ঝামেলা শুরু করছো না কিতা? না কুনু ফসাদ অইছে না, এমনে এমনে আইছইন নাইওর নিতা, কিতা? কিচ্ছু বুঝলাম না। বুঝবা পরে, আগে কউক্কা চাইন, আপনে ই খবর কই থাকি পাইলা? তুমার হউর আইছলা রে বাবা, যাওয়াতো আছলা আমরার বাড়িত, পথো পাইলিছইন। চাইছলা তুমার চাচারে লইয়া যাইতা লগে। ও আচ্ছা, এখন ইতা তাইন গাঁওত আটা আরম্ভ করিছইন নি? দেখি কিতা করতা পারইন আটিয়া, না কিতা বা চাচা? আচ্ছা রে ফুত, অউ নাইওরে লইয়া, অউ যতবারও বেটি নাইওর যাইন বা নাইওর যাইতা চাইন না, আর নাইওর নেওয়াত আইন, অতবারও ঝামেলা সৃষ্টি অয়। কিতা রে বাবা, বিষয়টা আমি কিচ্ছু বুঝতাম পারতাম না। ইটা কি জাতর নাইওরে যাওয়া আর কি জাতর নাইওর তো নেওয়া, আমি কিচ্ছু জানি না বেটা। কিতা, ইটা কিতা ঝামেলা বেটা, হে? চাচাজি, আমার এখানো কথা, ফুড়িরে নাইওর নিতায় 3 দিনর লাগি নেও, 6 দিনর লাগি নেও, 9 দিনর লাগি নেও, আমার কুনু আপত্তি নাই। অন্তত পক্ষে আমারে কইয়া যাইও, বুলে বা 9 দিনর লাগি নিরাম, ও বা 15 দিনর লাগি নিরাম, ও বা 3 দিনর লাগি নিরাম। ই নিলায় 3 দিনর লাগি, আর বাদে আনিয়া দেও 15 দিনর বাদে। ই কও চাইন, ইতা বেইমানি মাথা ঠিক আছে নি, কও চাইন? আমিও তো একটা হুজুট খাই না নি, কও চাইন? আমারও তো সংসার আছে, হে? মনে অইলো 15 দিনর লাগি গেলাম, আমি আমার বুঝরে দিলাইলাম, মনরে বুঝ দিলাইলাম যে 15 দিনর লাগি গেছি। ই তুমি কইয়া আনিলা 2 রাইতকুর লাগি, বাদে দেখা যায় 15 রাইতর মাঝে খবর নাই, ওটা ঠিক নি? অউ একবারে উচিত কথা ধরছো বেটা। একবারে মানুষ ছোটো মুটো অইলে কিতা অইবো, কথাখান বাক্কা ওজনআলা কথা কই দিছে। অয়। বালা করছো বেটা, উচিত কথাত বাপরেও ছাড় দিবায় না, অউ কইলাম তুমারে। আসলে তুমার হউরর খাইছলত খারাপ জানো নি? অউ তুমার হউরও ঝামেলাটা সৃষ্টি করইন আর জন্ম দেইন। তাইন নাইওর নেওয়াত আইলেও ঝামেলা, কুছনত নাই কুছনত এখান তুকাইন, তুকাইয়া তাইন বাদে ঝামেলা লাম্বা করিয়া বাদে তানরে অলিকো মিলে না, বলিকো মিলে না। মাতো না কেনে তুমি? মাততাম আর কিতা? কইতাম চাইরাম অত নাইওর ইত্যা কিনা নি? ও বেটা, একবারে নাইওর দিলা। দিলা রে বাবা, অখান ওয়া লইবা আমার গেছে লাগে রে, একবারে বারকি বারকি নানি ডালানি সে গুড়িত একবারে সে 2 দিন বাদে বাদে আমরারে লইয়া গিয়া বিচার করা লাগে। দাম দেই না বেটা আমারে তুমার হউরে, কতবার গিয়া বিচার করিয়া লইয়া আইছি, একটা বার দাম দিছো নি আমারে, কও চাই তুমার হউরে। ও চাচা গেলায় জাগাত, আমিও চাইরাম একবারে গুড়িত কাটিলিতাম, কিন্তু চাচা, কাবিনর অঙ্কটা বেশি। ও চাচা, মূলত কিন্তু আমার মাথা ঠিক আছিল না, আর এক ধাক্কা 5 লাখ লাগাই দিছিলাম। এখন 5 লাখ কই থাকি দিতায়? আনাইলে আমি গুড়িত কাটাইলাম না, বুঝছো নি? আমারও ইতা বেজাল ভালা লাগে না। কিতা কইতাম রে ভাই, সে ভাই, পুয়া ভাংরা, শরম করে বেটা। আটক মটক কিছু আছে চাচার গেছে। মাই গো মাই, সিন্নি দেখছিলায় লাল, আজিফায় মারছিল ফাল, বাপ রে বাপ, ফুরি দেখছিলায় সুন্দর, আর টেকা 5 লাখ কই যায় নি না 50 লাখ কই যায়, হিকান আর মাথায় দিছে না, দেয় নি। ও বেটা, ময় মুরব্বি বাপ চাচাইন্তে নাই নি, গিয়া খায় হাবিনর মাত মাতলে কমাইয়া লেখাইন বেটা, যাতে ভবিষ্যতে ফুয়া ভাতিজা বিপদো না পড়ে বা কুনু বেশবো না পড়ে। কিতা লাগি 5 লাখ লেখাইছলায়? ও হুনো চাই, খালি ফুয়ারে যে দুষরায়, ওই সময় তো তুমিতাইনও আছলায়, তুমিতাইন দেখলায় না কেনে? চাচি গো, আর মাতিয়া লাভ নাই, চাচারে আর শরম দিও না, চাচার কুনু দুষ নাই। যেমনে কইছে 5 লাখ, আমি আর মনে মনে কইছলাম 6 লাখ কইতা পারি, কিন্তু চাচা তার আর দুষ দিয়া লাভ নাই। চাচা, যেটা অওয়ার অইগেছে তো দেখি, বুঝাই বাজাই সংসার করতাম পারি নি। আর যদি দেখি পাররাম না, তে জানোর উপরে উঠি যায়, তে আর পিছে দি এক লাত মারমু আর টেকা 5 লাখ দিয়া বিদায় করমু। বাবা রে, তুই যে এক লাতে 5 লাখ দিলে না দুই লাতে দিলে, তুই আর কইছি বেটা, এক সাথে গাছ কাটি ফালাই দিতে শেষ। আমার আর সময় নাই মাতার রে বাবা। চাচা যেখান কইরাম বালা লাগি কইরাম, আগে আটলে সুদে পথ পায় বেটা। ফুয়া ফাংরা হারা ভবিষ্যৎ রই গেছে। দেখো চাই, মাথা ঘুরাই ঘুরাই করে ফুয়া ঘুরাই। আচ্ছা, আচ্ছা, যাই গি। ও বেটা, খাইয়া বারোছস নি? বেটা, যেটা করো বুঝি উনি করিও। দেখো চাই, দেখো চাই। হায় রে হায়, হায় রে হায়। পরে বান্দি মারে সাক্ষী করি গারে, দেখো চাই, ফুয়া উতা লাহুলো না, সব করে। ও কিছু কুচা লাগতো পারে। সারবার উপর হামু কিতা লাগে, খারাপ, খারাপ। এরে, কত নাই হইছে না। একবার তাও বা, আমার জানো হেরানি লাগে। ও আচ্ছা, জিরান। তোমারে এখান কথা কইতাম আছে। আচ্ছা, কও। এরে, ওইরা মাইনষর দুয়ারে দুয়ারে গিয়া আত না পাতাইয়া এক কাম করো না কেনে, ঘরো দুইটা ব্যাংক আছিল, অগুন ভাঙ্গাইলে বাক্কা টেকা পাইলিবা। মাইলে নেউরি মনে ওলা কর নাই, অগুরে একবারে সুজা হইয়া রে, মন দিয়া দিতাম নাই রে। আব্বা, এগু লাগতো না, চাবি তান কাছে। লাগতো নাই? থাকউক দে, থাকউক খুলা থাকউক, কিন্তু একবারে কোনো বার দৌলতি নাই যে ইয়া কুলুপি নিব গিয়া। কিতা যে মাতো আব্বা, তোমার মাথা ঠিক নাই এখন, আমি বুঝলাম। আচ্ছা, হুন চাই, ঘরো কিতা দামি কুনু জিনিসপত্র আছে নি? যেমন ধর সোনা দানা, টেকা পয়সা, মোবাইল টোবাইল যদি থাকিয়া থাকে, তে কিতা সমালি থইয়া আনাইলে বাদে নু আমারে এসে চুরর মামলার আসামি বানাইলিবো, হউর উর বুঝতো নায় গো যে তেড়ার তেড়া। আছে তো আব্বা বউততা, কিন্তু ঘরর তালা একটাও বালা নায়। এখন বুঝো কিতা করতায়, ইতা যদি নাই অয় পরে কিন্তু আরো বড় বিপদো পড়বায়। ধুর বেটি, তুই খালি আমারে ফাড়ায় ফাড়ায় ডর দেখাস, আমি কিতা ডরাওরা বেটা নি? কত টেকার মাল অইবো? সবটায় কত টেকা অইবো, ক চাই? ও আব্বা, বউত টেকার মাল আছে বা, প্রায় লাখ টেকার মাল অইবো। ধুর বেটি, মাত্র 1 লাখ টেকা। এই 1 লাখ টেকা তো তোর বাপর তকির তলেও থাকে। আমি কই 10-15 লাখ টেকার মাল অইবো। আয়, দরকার লাগে 1 লাখ দিলেই মনে দুদিন উপরে ফালাই দে। আয়, আয়, আয়। আয়, ভাই, 1 লাখ আনবো, ভাই, ভাই, বাড়ি কাম কেউ তুলা মানে নিব না। আমি কিচ্ছু জানি না কিন্তু। পাইলাম না গিয়া। কই গেল আল্লাহ জানে। গেছইন মনে কুনু বায় মিলা। আরে, আমার একটা কথা হুনো। তুমি মনো করিও না যে মোল্লা পাইছি না দেখে তুমি বাঁচি গেছো। পাঁচজনর সামনে শরম পাওয়ার আগে আমি অখনো কইরাম, লুকাইয়া আমার কাছে জিনিসটা দিলাও। আমি আর মাততাম না, কইমু না, আমি নিজেও পাইছি। তুমি নিজেও পাইছো না? অয়। তোমারে আমি কত করি কইছি যে আমি নিছি না, নিছি না। এর বাদে তুমি কেনে আমারে সন্দেহ করো? আমি ই জিনিসটা তো বুঝলাম না। সন্দেহটা তো ঘুরি ফিরি তোমার উপরেউ যার। যার যেহেতু আর কিতা করবায়। তে আও, আবার যাই মোল্লার কাছে। মোল্লায় চাউল ফড়া দেউক। আমি যদি নিয়া থাকি, তে তো আমি মরি যাইমু। ও সোনা মাই, মাইনষে কথা কয় না নি, চুরের মগর বড় গলা। ঠিকউ আছে, নিছো, তবু স্বীকার আইতায় না, নায় নি? চুমকি, তোমারে আমি সতর্ক করলাম, আর একটা বার কইবায় না যে আমি নিছো, নিছো, নিছো। আমি নিছি না, নিছি না কইছি, তার বাদেও তুমি কও নিছো। হুনো, ঘরো কইছো বালা কথা, অখন আর ই মাত মাতবায় না, মাতলে কিন্তু অবস্থা খারাপ করি ছাড়ি দিমু। কিতা? অবস্থা খারাপ করিলিবায় আমার নি? আচ্ছা, কার অবস্থা কে খারাপ করে? বাড়িত আও তো বুঝাইমু নে। তোমার বইনর সোনা ইগুন আমি আর দিতাম নায়। অগুন আমার, অগুন মনো করি আমি আবার ডিজাইন দিয়া ভাঙ্গাইয়া নিজেরটা নিজে বানাইমু। বুঝছি, বুঝছি। তোর লগে মাতিয়া লাভ নাই। তোর যেতা মন চায় অতা কর। যা, যা, যা। এরে, হ্যাঁ? কিতা শেষ অই গেল? রুবাতে? এরে হুনো, বালা, বালা। সমস্যা যদি সমাধান আছে। মুন্নি, বালা আছো? কিতা অইছে? মাইর করিও না। মাইর কররাম না বে। আচ্ছা, তুই ইতে কিতা? বেটায় আটের আর কর যে বেটা তুই নাই নি, তুই নাই। ওই, তুমি নাই তো না কেনে বেচারিরে? মানে কিতা আমি বুঝলাম না। এই, বেটার ফুড়িরে আমি নাইর দিতাম না কেনে? বেটার ফুড়িরে তো নাইর দিলাম। রাস্তাত খালি অখান বুঝাইয়া কইছলাম যে, হুনো, নিরায় যেলা 3 দিনর লাগি, অউ 3 দিনর দিন আইও, শুক্রবারে কইরা শুক্রবারে আইও। বেটার ফুড়ির উঠি গেছে চেং, রাস্তাত আই গেছইন গুটিয়া বাড়িত। অখন আমি কিতা ফাও ধরিয়া নিয়া তান নাইর দিতাম নি? হ্যাঁ? ও আচ্ছা, অখান নি? তে তো ঠিক আছে, আমরা যেখান ধরছিলাম অখানো। বুঝছি। ও মইনুদ্দিন, এক কাম করো, বুঝাইয়া বাজাইয়া দিলা, বুঝছস নি? বেচারা পাগল অইয়া ঘুরের রে বা। দেখতে খারাপ লাগে, মুরব্বি মানুষ তো, এর মধ্যে তোর হউর। আমরার এলাকার একটা মান ইজ্জত আছে না নি? তুই দিলা রে বাবা। দিতাম কিতা বে? বেটার ফুড়িরে বেটায় লইয়া যাইতে সমস্যা কিতা? আমি কিতা গো ভাবি না করছি নি? আমি তো নাইওরে দিলাম, ও রাস্তাত খালি কইছিলাম বুঝাইয়া, বেটার ফুড়ির চেং উঠছে, ইখান আমার দোষ কিতা? ইখান ঠিকউ আছে, ভাইসাবর কুনু দোষ নাই। 3 দিনর কথা কইয়া নিয়া রাখি দিন, 9 দিন, তে আর অইবো কিলা? আমারে কও বুলে 9 দিন রাখমু রে বাবা। অয়। তে তো আমি আমার হউ প্রিপারেশনো থাকি। তুমি 2 রাইতকুর কথা কইয়া নিয়া 8 রাইত 9 রাইত রাখিলা, অইবো না, অইবো না। আচ্ছা, বেটায় ইখান ঠিক আছে, আমরা বাপর বাড়ি যাই না, বুঝছি তে, বেটায় ভুল স্বীকার করছে। দিলাইছ বে, বেচারা আইলে না। প্রতিবারও ভুল স্বীকার করে, প্রতিবারও এক নারিং বিরিং। আচ্ছা, অইছে, তুমি আটো। আমি কিন্তু বারবার কইরাম, যাওয়াটা কিন্তু ঠিক না। দরকার ভালো, আমি আগে ভাত খাই, আমি পরে দিলাম যাবো। না, কিন্তু যাওয়া ঠিক হইতো না। ভাই সাহেব, হারাও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফুড়িরে লইয়া যাইরা গিনি, আল্লাহর হাওলা সবে সুখ জানি, আল্লাহ পৌঁছাউকা। দিছে নি মইনুদ্দিনে? বুঝাই দে আনছি নি ভাই সাহেব। ওই, ওই। তারিখ মতো আনিয়া দিলে। কিওর বুঝাইতাম? তারে হারা রাইত বুঝাইয়া বিয়ানে কইবো সীতা কার বাপ, বুঝছো নি? বাড়ি পাইছি একলা, কেউ নাই, এর লাগি লগে করি লইয়া যাইরাম গিয়া। দেখউক্কা জানি আপনারা, ও যে আমার জামাইরে না কইয়া আমারে লইয়া যাইরা গি, ইটা কিতা আব্বা ঠিক কররা নি? আমি কিন্তু বারবার কইরাম আব্বা, ইটা কিন্তু রং কররা। আনা কইয়া লইয়া যাইরা গিনি, ইয়াল্লা, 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 ছি, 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 ছি। ভবিষ্যতে কিন্তু এই বিষয়টা খাল অইয়া দাঁড়াইবো, বুঝতা পাররা না ভাই সাহেব। আপনে এক কাম করউক্কা, এখনো সময় আছে, কেউরে হুনাইয়া দেখাইয়া লইয়া যাউক্কা, আর নাইনু ভবিষ্যতে আপনে ঠেকি যিবা। ঠেকলে ঠেকি গেলাম, ঠেকলে ঠেকি গেলাম, আমি অতা লাগি ইতা ঠেকাত নি তার গেছে, তারে কিওর কইয়া নিতাম, হে? বিয়াই, সবতার বাদে একটা জিনিস মনো রাখবা, মইনুদ্দিন অইলো আপনার দামান, আপনে ঠেকাত, কারণ আপনার ফুড়ি তার কাছে বিয়া দিছে। যেতাউ করইন, বুঝি উনি করউক্কা, ভালা অইবো। কিতা বালা আর বালা। আমি একজন মুরব্বি। আমি সাতজনর লগর একজন মুরব্বি। এখনো ভাই বৈঠক কদরিস না আনিলে সমাধান অইন না। আপনে আমার গাঁওর ফুড়ি বাতি যে আনা কইয়া লইয়া যাইবা গি, ইটা কিলা সহজ কউক্কা চাইন ভাই সাব। এত সহজ আমি ছাড়তাম পাররাম না। বেয়াদবি মাফ করবা, ফুড়ি আমি আটকাইতাম। আমার ফুড়িরে আমি লইয়া যাইতাম, আপনে বাধা দেওরা কে, আর আপনে কিলা আটকাইলিবা, হে? দেখি আটকাইলিবা চাইন। আব্বা, গাঁওর মাইনষর লগে বাদ ব্যবহার করিও না। এরা আমার শ্বশুর বাড়ির মানুষ। আন্দু ফান্দু মাতিবায় বাদে আরো কিতা থাকি কিতা অইবো, বেইজ্জত অইয়া যাইবায়। এই, এই, এঙ্গেও যাইন, বেঙ্গেও যাইন, কইয়া ফুটি তাই নু যা, তোর মুখ বন্ধ কর, বন্ধ কর। হুনুক্কা ভাই সাব, আপনে বাধা দিবা না, আপনে আপনার পথে যাউক্কা, আর আমি আমার পথে যাই। জি না ভাই সাব, বেয়াদবি মাফ করবা। আমি নিজেও অখন আপনার বাধা অইয়া দাঁড়াইলাম। আমার গাঁওর ইজ্জত, আমার ফুড়ি বাতি যে আপনে আনা কইয়া লইয়া যাইবা, কিলা অইবো আমি আটকাইলাম। আপনে ফুড়ি লইয়া যাউক্কা। জি অয় ভাই সাব, আমিও আটকাইলাম। দেখি ই গাঁওর ইজ্জত লইয়া আপনে কিলা বারইয়া যাইন। দেখি আপনে আটকাইন কিলা, আমি গেলাম। আপনে বেগ ছাড়ো, বেগ ছাড়ো, এরে, বেগ ছাড়ো। এরে। জি না, জি না, জি না, ওই তো না, আপনে আর আপনে জিনিসটা রং করি দিলা, রং করি দিলা জিনিসটা। আমি মাফ করি দেওয়ার কেউ না তো। গাঁওর মানষে তুমার বাপরে আনিয়া বান্ধিছইন, হ্যাঁ? আর তুমি যে আমার ঘর করবা, ইখানো তো এখনো পর্যন্ত আমি ফয়সালা নিছি না, বুঝছো নি? তুমি আমার ঘর না করতে পারো, হ্যাঁ? কি জাতর হউর আপনে, আমি বুঝলাম না। আমি বাড়িত না থাকা সত্ত্বে তে আপনে ঘর থাকি লইয়া গেলা গি আপনার ফুড়িরে। আমার ঘরো এমন আছে, কোটি টেকার সম্পত্তি আছে, আপনে লইয়া যাইতা পারতা। বাবা রে, আমরারে ভুল বুঝো না রে বাবা। আমি কিতা করছি, চিন্তা করলাম রে বাবা, ভবিষ্যতে খাল অইয়া দাঁড়াইবো। বাদে গিয়া যদি ফুড়ি লুকাইয়া কইন, আমার ফুড়ি কই গেছে, বাদে যদি কইন, আমার ফুড়ি হারি গেছে না, বেচিলিছে না, মারিলিছে, কাটিলিছে, আমরা নু দায়ী অই যিমু হারা গাঁও। না, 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 ইখান আপনে বালা করছইন। তালই সাব, আপনে কামটা কিন্তু বালা করছইন। আমার ইনো কুনু দোষ নাই গো। আমি আব্বারে বারবার কইছি, তুমারে না কইয়া আমি যাইতাম না, আমি তুমারে কইয়া যাইমু। আব্বা আমারে কুদাইয়া লইয়া গেছইন গিয়া, আমি ইনো যাইতাম চাইছি না। বাপে কিতা মাততা বেটি? বাপর মাথার মতো আর মুখ রইছে নি? তাইন মাথার মতো মুখ রাখছইন নি, নিজর রাখলে নিজর খাইছলতে নিজর, কিতা লাগি যে বেইজ্জত খান অইলে আপনে আমার অখন তা কউক্কা চাইন। জোরপূর্বক কিছু করা যায় নি, নিজর ইচ্ছা স্বাধীন কিছু অয়। যুক্তিসঙ্গতভাবে সবতা করতা, কিন্তু আপনে কিতা করছইন? আপনে আপনার আকল দি ফুড়ি লইয়া গিয়া কিতা করতা চাইছলা? যে ফেস খাওয়াইতা, জি না, অউ ফেস খাওয়াইয়া আপনে ঠিক আছে। সবতার বাদে একটা জিনিস মনো রাখবা, ফুড়িন্তর সংসার মাইনষে ভাঙ্গার চেষ্টা করে না, যত পারে জুড়া দেওয়ার চেষ্টা করে। আপনে কিতার লাগি কইছইন আপনার ফুড়ির সংসারটা ভাঙ্গার চেষ্টা করলা? দেখো আব্বা, তুমি খালি কইতায় কিতা, তুমার দামান্দর মাথা গরম, মাথা গরম। এখন তো আমি দেখরাম তুমার মাথা গরম। তাইন কিতা কাম করছইন? তুমি তো বেবুঝর কাম করছো। মাথা গরম করি আমারে তান বাড়ি থাকি জুরে লইয়া গেছো গি। তুমার ফুড়ি আছলাম বিয়ার আগে বা, এখন তো আমার জামাইর দায়িত্ব বেশি। আমার জামাইর অনুমতি ছাড়া তুমি লইয়া গেছো, এখন আমার জামাইয়ে কইরা আমারে ছাড়ি দিবা। এখন তুমি কও কুত্তা। মাই গো, আর আমারে শরমটা দিস না, আমি বুঝিলিছি। আমি বুঝিলিছি, আমি যে কাম করছি, অন্যায় করছি। ও দামান বেটা, আমি তো রে বা তুমার বাপর সমান, তুমার হউর লাগি। তুমার বাপে যদি এক ভুল করতা, তুমি তো মাফ করি দিলায়। মানে মনো করো তুমার বাপ অই এক ভুল করিলিছি রে বা, মনো কিচ্ছু রাখিও না, আমারে মাফ করি দেও। ও কদরিস ভাই, কদরিস ভাই, এটা সমাধান অর রে বা, বুঝছো নি? যেখান অইবার তো অইগেছে, অখন অগুরে এটা সমাধান করো। আমার কাছে কুনু সমাধান নাই। আপনারে গাঁওর মানষে আনিয়া বান্ধিছইন, গাঁওর মানষে বুঝবা, আপনারে ছুটাইয়া দিতা না কিতা করতা। বুঝছইন নি? আপনে আসলে খুব বাদ একটা কাম করছইন। এরে, সবতার বাদে অখানতা শেষ করি দিলাও। তুমি তো একজন মুরব্বি মানুষ। চাও নি ভাতিজার সংসারটা ভাঙতো? ও চাচি, কিতা খালি সংসার সংসার করো? এক কাম করো, মুরব্বির লগে মুরব্বির ফুড়িও দুইজনরে বিদায় করো। রাখো। কিতা কইলা যে বাপ পুতে একলগে দিলাইতা বার করি বাপ আর ফুড়িরে? আমারে মারতে দেও, এখনো তো আমি আছি না, চাচারে মারতে। বাহান খুলো চাই গো, বাহান খুলো। খুলতাম নি? ও বাহান খুলো, বাহান খুলো। তোমারও তো মাথা ঠিক নাই। হুনউক্কা, আমার মাতি হুনউক্কা, ফুড়ি ভাতিজি মানষে বিয়া শাদি দেয় সুন্দর শান্তিতে ঘর করবার লাগি। সারা জীবন সুখে থাকতো, শান্তিতে থাকতো, বালা থাকতো। আপনে নাইওর যাইতা গিয়া দুই একদিন থাকতা, ফুড়িরে নাইওর আনতা গিয়া দুই একদিন থাকতা। আর হুনো গো মাই, বাপর বাড়ির মাটি টপকি টপকি আটি, আর জামাইর বাড়ির মাটি সালাম করি আটি, বুঝা লাগবো। বাপর কথায় যে ফট করি যাইতায়, কিতে জামাইর বাড়ি আইয়া কিতা লাগি হামাইলায়? জামাইর ঘরো আইয়া হামাইছো লাল শাড়ি পিন্দিয়া, বারইতায় সাদা কাপড় পিন্দিয়া। পারে না, ফুড়ি তো সুখ শান্তি চাইতে অইলে তারার মতে চলা যাইতো নায়, দামানোর মতে চলা লাগবো। ও দামান বেটা, আমার ভুলর শাস্তি আমার ফুড়িগুতারে দিও না রে বা, আমার ভুল অইছে রে। না, না, আমি এরকম শাস্তি দেওয়াত নাই। এরকম গাঁওর ময় মুরব্বি অকল আছইন, আমার চাচাইন আছইন, ভাইয়াইন আছইন, তারা যেটা সমাধান দেয়, ওটা সমাধান অইবো। আমি ইতাত নাই। কদরিস ভাই, অখান তারে বাবা, এই সুন্দর একটা সমাধান করি দিও। রাখউক্কা, রাখউক্কা। হুনউক্কা, আমরা সবেউ কম বেশ ভুল করি, শয়তানর ওয়াসওয়াসাত পড়িয়া, ইজাত ভুল করবা না, যাতে ভবিষ্যতে নাই কেউ রাখা।